హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ వర్షం పడుతుంది కదా అని ఏమైనా స్నాక్ చేసుకొని తినాలనిపించింది. నేను చేస్తే ఇంట్లో వాళ్ళు ఎవరు తినరు కదా అని చెప్పి సంజుని చేయమని చెప్పాను మా చెల్లిని. తనైతే కార్న్ సమోసా చేసి తీసుకొచ్చింది. చాలా బాగుంది. అదైతే నేను ఆలూ సమోసా ట్రై చేశాను కానీ కార్న్ సమోసా అయితే ఫస్ట్ టైం ట్రై చేశాను నేను. అండ్ చాలా బాగా చేసింది. తను కూడా నీట్గా ఈవెన్గా కుక్ చేసింది. కానీ వర్షంలో సమోసా తింటుంటే ఎంత బాగుంటుందో కదా. మీరు ఎవరైనా తిన్నారా? తింటే మాత్రం ఖచ్చితంగా కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. అట్లాగే లైక్ కూడా చేసుకోండి. బాయ్.